এখনো যে সময় আমার ফুয়ারে মারছে, তার মা দারো উবাত, আর তার মারে উরতই আমার ফুয়ারে সাতটা আটটা ফার, একটা ফার নায়, আপনারা গিয়া দেখেন, সাতটা আটটা ফার দিছে। এ জিগেছে রাজন ঘরো নি, তার বাপ কইছইন ঘরোই। তে কিতা কইছে, একটা মোবাইল ঠিক করিয়া দিতো, এ কইছে পারতো নায়, বুঝছইন নি? অখন কইয়া তো হেও গেছে, এও আইছে, কতখান পরে আবার গিয়া ডাকিয়া আনছে, সজীবে গিয়া ডাকিয়া আনছে, "রাজু ভাই, উম দেও।" বারাইছে হেও। বারইয়া শ্বাস তলো দুটায় আতাআতি করছইন। করছইন পরে আর এগুলা আইয়া, তিয়াইত একজনে আইয়া, এরে দিছে দুইটা বাড়ি, আর হেরে দিছে দুইটা বাড়ি দিয়া, এরে কইছে, "যাগিয়া ঘরো", আর হে ঘরো গেছে না, হে রৌটো উবাইয়া আমার ফিন্দো কাপড় রাখছে না। এক কথা যায় মুখেদি আমারে বুলি দিছে। তো কইছে, "আমার ফুয়াটায় যদি না হুনে, আমার ফুয়াটায় হুনে তো আবার বারই যাইবোগি, আমার ফুয়াটায় যদি না হুনে, তো বালা।" অথচ তার মা দারো উবাত। এখনো যে সময় আমার ফুয়ারে মারছে, তার মা দারো উবাত, আর তার মারে উরতই আমার ফুয়ারে সাতটা আটটা ফার, একটা ফার নায়, আপনারা গিয়া দেখেন, সাতটা আটটা ফার দিছে, একটা ফার নায়। আমার ভিতর কিন্তু অখন হুকনা, পানি উনি নাই ভিতরে। অখন ঘরো ফার খাইয়া দৌড়ি ঘরো গেছে, গিয়া কইছে, "মা গো, আমি শেষ, আমি শেষ" কইয়া বারইয়া আইয়া পড়ি গেছি। ওগুর মাইর অইছে ওগুর দুয়ারের সামনে, ফারও দিছে ওগুর দুয়ারের সামনে, পড়ছে ওগুর দুয়ারের সামনে। যখন আমি গেটে দাঁড়ানো ছিলাম, তখন ও সজীব ওর মাকে টের দিছে, মানে অনেক গালাগালি করছে আর কি, "এই তোরা, মানে তোর ছেলে যেখানে আছে, মানে ঘর থেকে বাইর কর, মানে যদি না বাইর করে দিয়ে, তা রাজু আর রাজুর মারে দুজনরে মারবো।" সজীবে এরকম টের দিছে তার মারে। তো আমি গেটের সামনে আমি দাঁড়ানো ছিলাম, ওই টেরটা দিছে। তারপরে 5 মিনিট পরে আমি বাসার ভিতরে ঢুকি। তারপর রাজু, যে মারা গেছে রাজু, ও দৌড়িয়ে তার ঘরের ভিতরে ঢুকছে। ঢুকার পরে যখন হে তার শরীরের সাথে আমার শরীর লাগছে, তখন আমার শার্টটা, মানে রক্ত পরে আমার শার্টটা ভিজছে। তখন বাইরে গেলাম, দেখি কী অবস্থা, এই তো মানে রাজু মানে আঘাত। তো তখন তাকে ধরার মতো কেউ নাই যে মেডিকেল তাকে নিয়ে আসবে। তখন আমি যাই, আমি তাকে নিয়ে, আমি আর এই যে মধু, যে সেলুনের মধু, আমি আর মধু তাকে নিয়ে আসি, এতটুকুই আমি জানি। বন্দর বাজার আইয়া হুনছি, আমার ফোন করে আমার ফুয়ায় কইতেছে যে, "তোমার ফুয়া মরি গেছে গি।" আমি কই, "কেমনে মরলো?" কয়, "ফারাইয়া মারি দিছে।" "কেমনে ফারাইয়া মারলো?" কয়, "তোমার সজীব যে কেডা, এ তোমার ফুয়ারে ফারাইয়া মারি দিছে।" আমি কই, "কেলে মারছে?" আমি কই, "আমি ইতা কইতাম না, তুমি আইয়া হুনো, আইয়া মেডিকেল আও তুমি।" আমি মেডিকেল আইছি, আইয়া হুনি আমার ফুয়া মারা গেছে। ও কেমনে মারা গেছে? ও ফারাইয়া কয় মারি দিছে। মারছে কার লাগি? ইটা আর কইতাম না, ওই আইয়া আপনারা ওটার মধ্যে আমি জানি, আর কেন লাগি মারছে, ইটা আর কইতাম না।